세탁하면 물이랑 세제랑 막 섞이면서 돌아가니까 세탁기도 같이 청소되는 것 같죠? 하지만 세탁기의 속사정은 달라요. 특히 보이지 않는 세탁조 뒷면에는 빨래 찌꺼기, 세제 잔여물, 곰팡이까지 남아있어요. 빨래 있는데 신내가 난다면 문제는 바로 오염된 세탁기 때문일 수 있어요. 자극적인 화학 성분이 아닌 티트리 오일과 EM 효소로 눈에 안 보이는 세탁조 속까지 케어해요. 보이지 않는 곳까지 청소해야 비로소 진짜 빨래가 완성돼요. 세탁기도 청소가 필요해요. 한 달에 한 번 세탁기 리셋하세요.